ทุกคนทำความเข้าใจความหมาย ความรู้สึกของคำว่าบุญให้มันเป็นเด้ ถ้าเฮาเข้าใจความหมายของคำว่าบุญเป็นแล้ว ในคำว่าดับทุกข์มันก็บ่ยากดอก ดับทุกข์ ดับความคิดนะ จั่งซี้ ทุกคนก็ทุกข์เพราะว่าความคิด สุขก็เพราะว่าความคิดนั่นแหละ มีแต่ความยึดมั่นถือมั่นเบิด ตั้งแต่เก่าเฮาเข้าใจแต่ว่า ไปเฮ็ดหยังก็ว่าแต่ทำบุญ ทำบุญ ทั้งๆ ที่มีการฆ่างัวฆ่าควาย ฆ่าสัตว์ กินเหล้าเมายา สารพัดแต่สิเอาแนวมางันจั่งซี้ ก็เข้าใจว่านั่นแหละเป็นพิธีทำบุญ บัดนี้เฮามาฟังความหมายให้มันดีๆ บุญอันเกิดจากการให้ทาน อาหารบริสุทธิ์ ได้มาโดยบริสุทธิ์ ถ้าพวกเฮาบริสุทธิ์แล้ว ส่วนไฟสงฆ์สิบ่บริสุทธิ์ก็ซ่าง มันก็บริสุทธิ์ที่เจตนาของเฮาในการให้ทานนั่นเอง การอุทิศผลบุญไปแก่ผู้ล่วงลับ หรือหยังก็แล้วแต่ มันก็เป็นไปของมันคือเก่านั่นแหละ ให้มั่นใจในตัวเองนั่นแหละ ว่าถ้าของบริสุทธิ์แล้ว อันใดก็บ่สู้เจ้าของจักอย่างดอก ทีนี้คำว่าบุญคือความสงบเย็นน่ะ ให้ทำความเข้าใจให้มันดี เฮาทานหยังก็ซ่าง ให้ดับตัณหาให้มันทัน คือการอย่าไปคิดแลกของนั่นเอง ถ้าเฮาบ่คิดแลกของ มันก็สงบแล้ว สงบแล้ว เย็นแล้ว สบายใจแล้ว อย่าทำบุญเพิ่มบาป ทำบุญเพิ่มบาปก็คือทำบุญแลกของนั่นแหละ มันก็มีความหวัง ปรารถนาอยากได้นั่นอยากได้นี่ ทำบุญเพิ่มบาป จั่งซั้น ทำบุญเพื่อดับทุกข์เด้ เพื่อละบาปเนี่ย บัดนี้ นี่ ทำบุญละบาป ก็คือว่าอย่าไปปรารถนาอยากได้นั่นอยากได้นี่ มันดับแล้ว ทานก็ถึงพระนิพพานได้ ศีลก็ถึงนิพพานได้ นิพพานเป็นชื่อของความดับ ดับความปรารถนา ในความอยากได้อยากดีอยากมีอยากเป็น สมาธิหมู่นี้ได้ทั้งนั้นแหละ หลายๆ อย่าง แล้วก็บุญนี่ เฮาบ่ได้ไปหาแต่สิไปหารับเอาตอนตายหรอก บุญที่เป็นที่พึ่งในปรโลกมันก็จริง แต่ว่านั่นขอให้มันเป็นของที่มันตกค้างไว้ที่พวกเฮาเฮ็ด ขอให้มันดับทุกข์ในชาติปัจจุบันนี่แหละ บ่ต้องไปอีหยังอื่นอีก ในขณะปัจจุบันที่เฮาเฮ็ดซะ แต่กี้เฮาชินแต่ความเคยกระทำมา หรือพ่อแม่พาทำมา ปู่ย่าตายายพาทำมา ถ้าว่าเฮ็ดพิธีอิหยังขึ้นก็ว่าเฮ็ดหยัง เอาบุญบ้านเนาะ เอาบุญบ้าน เอาบุญแจกข้าว เอาบุญขึ้นเฮือนใหม่ จั่งซี้ บุญอิหยัง กินเหล้าเมายาตลอดเลยเนาะ เอาไปมามีฮอดบุญบั้งไฟ ถ้าว่าประเพณี งานประเพณีไปจั่งซี้ก็ไคอยู่ดอก แต่ว่าเอาคำว่าบุญขึ้นมาอ้างแลกหน้า แล้วก็เอาพระมาเป็นประธานในการหาเงินแผ่อีกเนาะ มันเลยเป็นบาปไปเบิดทีปเบิดแดนเลย จักมันสิเข้าใจว่าจั่งใด พระผู้เพิ่นธุดงค์ไปตามป่าตามดง จาริกเข้าไปอยู่ตามถ้ำเงื้อมผาภูเขา เขาเจ้าคือบ่ได้มีพิธีเฮ็ดหยังเนาะ คือได้อยู่ซั่น มีแต่ผู้จั่งซั่นเด้ล่ะได้ ผู้ไปอยู่ป่าอยู่ดงไปแล้ว เขาเจ้าบาดเฒ่าแล้ว เขาเจ้าจั่งออกมาดอก เขาเจ้าจั่งออกมาอยู่บ้าน จั่งค่อยนำประสบการณ์ต่างๆ นั้นออกมาบอกมาสอนเนาะ เป็นซั่นล่ะ บอกมาสอน สอนก็สอนเอาตัวจริงจั่งซี้เด้บาดนี้ คือเฮาว่าก่อนอยู่เดี๋ยวนี้ล่ะ บ่ได้พาเฮ็ดพิธีหยังเด้บาดนี้ แม่นบ่ล่ะ พวกเจ้าก็เคยเห็นอยู่ตัวหลวงตา ทานเท่าใดล้านก็ซ่าง เอาไว้นั่นแหละ เอาไว้นั่นแหละ โลด ไหว้แล้วไป ไหว้แล้วไป บ่ให้กราบอีก มันคนหลาย ไหว้แล้วไป ไหว้แล้วไป เอาไว้นั่นแหละ เงินก็ไหว้อยู่หั่นล่ะ ก็จั่งซั่น เพราะว่าเขาเจ้าเข้าถึงตัวจริงมันแล้ว ทานสามารถดับได้ คำว่าดับ ดับหยัง ดับความคิดนั่นแหละ คนเฮา ว่าถ้าตาเห็นนั่นเห็นนี่ คิดโลด คิดไปในทางอยากได้ อยากดี อยากมี อยากเป็น เห็นแก่ตัวนั่นแหละ สิมีหยัง ซังก็ซังเพราะว่าความเห็นแก่ตัวนั่นแหละ ฮักก็ฮักเพราะว่าความเห็นแก่ตัวนั่นแหละ บ่ว่าตาเห็น บ่ว่าหูได้ยิน แม่นบ่ล่ะ บ่ว่าสิได้กลิ่น ได้ก็ได้เห็นแก่โตล่ะ หอมแท้กูอยากหามาไว้กินเองแน่ แม่นบ่ซั่น น้ำหอมหรือดอกไม้ก็ซ่าง ก็หามาไว้ให้กูดมเองนี่แหละ อาหารคือกัน รสชาตินี่กูติดใจแล้ว กูอยากเอาไว้ตู้เย็นกูเด้เนาะ แต่จั่งซั้นมันแต่ความเห็นแก่ตัวทั้งนั้นแหละ บ่มีความสละออก ขนาดคือว่า คนเฮานี่เห็นทุกสิ่งทุกอย่าง ได้ยินทุกอย่าง อิหยังก็แล้วแต่นี่ สิหยุดคิดได้อยู่บ่ นั่นแหละ เพิ่นจึงมีการอบรมภาวนา เป็นการฝึกหัด การมานั่งภาวนาเป็นการสังเกตความคิดของเจ้าของ เฮาสิฮู้จักเบิดล่ะ บาดนี้ ว่ามันคิดไปเรื่องใดแน่ ถึงพุ้นถึงพี้ หาผู้นั้นหาผู้นี้ ถ้าสิมาเว้าว่า คนเฮานี่เอาความรู้สึกนึกคิดไปอยู่กับผู้อื่นเบิด มันบ่เข้าใจง่ายเนาะ ถ้าบ่มีการอธิบายนะ อันใดที่อธิบายเบิด เอาลองคิดหาผู้นั้นดู เจ้าเห็นรูปหน้ามันบ่ เห็น เนี่ย เอาปานนี้ได้จั่งเข้าใจเนาะ เจ้าเห็นรูปหน้ามันบ่ เอาคิดถึงผู้ซังดู เป็นแบบใด โอ้ย อยากตบปากมันแข้วหัก นั่น อารมณ์เป็นแบบใด อารมณ์สูนนั่นแหล้ว น่ะ ได้อธิบายละเอียดปานนี้ได้จั่งใด จี้เอาแต่ละคน แต่ละคน เวลาถืกท้วงผู้นั้นผู้นี้จั่งซี้ อยากอายบ่ ยายทองหวด ตั้งแต่กี้มันทันด้าน แต่กี้อยากอายบ่ โอ้ย ย้านเขาว่ากูเป็นซั้นอีหลีแม่นบ่ล่ะ มืองีบตีนงีบเขาเนาะ แล้วก็เหลียวพุ้นเหลียวพี้เด้ ย้านเขามองว่าเจ้าของบ่ดีนั่น เห็นบ่ล่ะ นั่นแหละคนมันมักย่อง เป็นซั้นอีหลีแหล้ว ดูเขา ดูเขา แล้วมันก็ด้านเองดอกเนาะ มันทัน มันด้านน่ะ มันทัน เวลาถืกด่าจั่งซี้ น้อยใจเด้เนาะ แม่นบ่ซั้น น้อยใจบ่ กูมาเฮ็ดดีปานนี้ก็ยัง กูอยากอายคนเด้ด่ากูเนาะ นั่นแหละเอิ้นว่า รู้ไม่เท่าทันอารมณ์ อารมณ์อันนั้นคืออารมณ์คับแค้นใจ น้อยใจ แม่นบ่ซั้น เศร้าหมอง ไปนรก นี่แหละธรรมะแท้ๆ นะ ด่าวากวีขึ้นมา เศร้าหมองเด้บัดนี้ น้อยใจ ขมขื่นใจเนาะ เศร้าหมอง นั่นแหละพวกเจ้าไปสร้างภพสร้างชาติไว้ เพราะว่าการได้ยินคำที่ไม่ถูกใจ แม่นบ่ล่ะ เนี่ย ถ้าเขาบ่มานั่งจี้กันอยู่ขนาดนี้เนี่ย บ่ได้รู้เรื่องหยังเด้นี่ บ่ซั้นสิว่าบ่ จอบ แต่ถ้ามาจับผิด แม่นบ่ จอบมาแต่ให้เพิ่นย่อง จั่งสิถูกใจ จั่งสิได้บุญ มันบ่แม่นแบบนั้น ให้มันรู้ทันทั้งสองอารมณ์นะ อารมณ์ใด อารมณ์โกรธ อารมณ์ไม่พอใจ อารมณ์เศร้าหมอง ขุ่นมัว น้อยใจ นี่ ภพได้เกิดขึ้นแล้ว ถ้าผู้ใดมีอารมณ์นั้นเด้อ บัดนี้พิจารณาแหม เข้าใจบ่อีบุตร เป็นจั่งใดเวลาถืกว่า บอกมาตามตรง น้อยใจบ่ เครียดบ่ อยากอายคนบ่ นั่นล่ะ นั่นแหละมันภพได้เกิดขึ้นแล้ว ความเศร้าหมอง ความขุ่นมัว รู้จักบ่ มันบ่ทันอารมณ์เด้นะ นี่ธรรมะแท้ มันบ่แม่นคำเว้าแบบให้เขาไปย่อง หรือว่าไปจำอันนั้นอันนี้มาเว้าแข่งกันซื่อๆ เด้ อันใดที่น้อยใจนั่นแหละ อันนั้นแหละเศร้าหมอง จิตบ่ผ่องใส เพราะว่ามันบ่ทัน ก็เพียงสั้นตั๊ว พ่อใหญ่ศิลป์ลาวลึงแล้วเด้ ด้านล่ะ เนาะ ใหญ่ศิลป์ เป็นจั่งซั้นล่ะ พ่อใหญ่จุ้ยก็ลึงคือกัน เนาะ ยายลม ลึงแล้วบ่ คือไห้อยู่ซั่น ถ้าว่าลึง ถ้าว่าอิหยังไห้แน่ เอาน้ำตามาอ้าง ใส่แต่อาวุธ ก็เป็นจั่งซั้นล่ะ อาวุธของสตรีก็มีน้ำตานั่นแหละ ฮู้จักบ่ ข้อยจั่งโหดเหี้ยม มีแต่สิประหารอย่างเดียวเด้ข้อย บ่มีการย่องเด้อ มันต้องสิซ้ำ ยังว่าเด้อซั่น จั่งซั้นแหละ มันบ่ทัน นี่ล่ะธรรมะมันแท้ๆ ต้องละอารมณ์ จักว่า อันนอกนั้นเป็นคำเว้าเป็นนัยยะ เพื่อสิให้เฮาเกิดความคิด แต่ว่าบาดมันกระทบจริงเป็นจั่งใดล่ะ น้อยใจ อิหยังกระทุ่มเท เขาว่าเด้ละ จั่งซั้นแหละ เทให้ เป็นห่วงเบิดซุอันซุอย่าง ด่าแต่กู ว่า เห็นบ่ จั่งซั้นล่ะ มันบ่ทัน มันมักย่อง จักว่า อารมณ์ความพอใจของเฮา เมื่อมันกระทบแล้วบ่พอใจ เนี่ย ก็พวกเจ้าถือเอาความพอใจตัวเดียว แม่นบ่ล่ะ ถืกใจตัวเดียวนั่นแหละ มันก็เลยไปถือเอาตัวบ่ถืกใจ แม่นบ่ซั่น นั่นแหละ มันบ่ทันทั้งสอง มันบ่ได้ยากในการดับ รู้ทันอารมณ์ แต่ที่แรกมันด่าพัวขึ้นมานี่ พิจารณาเลย รู้จักบ่ พิจารณาขึ้นมาเลย เอ้า ถ้ากูโกรธนี่ แสดงว่ากูหม่นหมองลงนรกเด้นี่ แสดงว่ากูยังมีความยินดีพอใจกับหลายอันหลายสิ่ง เพราะว่าหยัง ขนาดเพิ่นด่านี่ เฮาก็เคารพนับถือดีอยู่แล้วนี่ ก็ยังเคียดให้เพิ่นอยู่แหม บ่แม่นเคียดให้เพิ่นแบบนั้นดอก แบบน้อยใจ แบบ น่า แม่นบ่ล่ะ แม่นบ่ล่ะ บุตร แอบไปน้อยใจเพิ่นว่า มันบ่ทันเด้อ รู้จักบ่ล่ะ เดือนหนึ่งพุ้นบ่ โอ้ย อีห่ามึงเอ้ย มันไปเกิดตายจักภพจักชาติแล้วเด้อนั่นน่ะ อันเดือนหนึ่งจังทันนี่ เป็นจั่งซั้นล่ะ เอาเดี๋ยวนี้เด้ กูบ่ได้เอาเป็นเดือนเด้ มันตายไปหลายชาติแล้วเด้นั่นน่ะ ใจขาดปุ๊บ มันไปนำความเศร้าหมอง ในความมันคิดถึงนึกเรื่องนั้นเรื่องนี้ขึ้นมา จักเฮ็ดจั่งใดมันสิถืกใจ มันบ่แม่นแนวนั้น รู้จักบ่ล่ะ ให้รู้ว่า โอ้ นี่กูกำลังยึดมั่นถือมั่น ภพได้เกิดขึ้นแล้วตั๊ว ให้รู้ว่ากูกำลังยึดเรื่องนี้เรื่องนี้ ยึดในอุปาทานสี่นี่ อยากให้มันเว้าถืกตามความคิดเห็นของเจ้าของตั้งไว้ เอิ้นว่าทิฏฐุปาทาน แล้วก็อยากให้เขาย้อง เอิ้นว่ายกเพิ่นขึ้นมาจั่งซี้ เอิ้นว่าอัตตวัตถุปาทาน อยากให้มันเป็นไปดังที่เจ้าของยินดีพอใจ เอิ้นว่ากามุปาทาน นี่อารมณ์อันนี้ จักว่าสีลัพพตุปาทาน ถ้าเพิ่นเว้าไปถืกที่เจ้าของเคยเฮ็ดมานี่ดีใจ นั่นแหละ ถ้าเพิ่นว่าบ่ดี บ่งาม เครียดละ หงอยไปละบาดนี้ เป็นเดือนว่าซั่น บ่ มึงพันชาติพุ้นละเด้ มึงจักบ่ ถ้ามันตายในตอนนั้นน่ะ มันไปจั่งซั้นอีหลีนั่นแหละ ให้มันทัน อย่าเอาแต่ย้องหลาย นี่แหละมันอยู่หม่องนี้ หม่องสิเฮาสิดับแท้ๆ มันเนี่ย ตัณหาคือความอยาก อุปาทานคือความยึด คือเฮาอยาก เฮาตั้งไว้แล้ว เอาเฉพาะความพอใจเด้คน บ่ได้เอาเด้ความบ่พอใจ บ่ได้เอา พอแต่ถืกความบ่พอใจมันก็เครียดโลดแหละ เครียดเพราะว่ามันบ่ถืกใจ มันบ่พอใจนั่นเองเนาะ นั่นแหละ ให้รู้ทันตัวนี้ จักว่าให้มันทันตัวนี้ เป็นจั่งว่า จิตที่เศร้าหมองนั่นน่ะ ขุ่นมัวนั่นน่ะ มันไปนรก จิตที่มันตั้งไว้ผิด เพราะว่าเฮาบ่ทันมัน พยายามให้รู้ทัน การดับตัณหา ก็คือว่า รู้ให้มันทันในสิ่งที่ตัวเองยึดนั่นเอง ตัณหาคือความอยาก อุปาทานคือความยึด ถ้าถืกด่าเครียดปั๊บ เพราะว่าหยัง มันอยากให้แต่ย้องเนาะ เห็นว่ายายเล็ก อันนั้นหังเป็นนรกอยู่เลย เรานั่งอยู่นี่ก็อยู่ในนรกอยู่เด้นี่ คิดหยังก็บ่ออก เป็นมั่วๆ ความสงบเย็นบ่มีจักเทื่อเด้ เนาะ เจ้ากรรมนายเวรเจ้าล่ะ พญากอง อยากก็เที่ยวฆ่ากันอยู่เพราะเท่านี้แหละ ประหัตประหารกันอยู่นี่แหละ จั่งซั้นแหละ เจ้ากรรมนายเวร รู้จักแล้วว่าเจ้ากรรมนายเวรของแท้ คู่เวรคู่กรรมเด้น อีหยังก็ อังสุมารินกับโกบุริเด้น คู่กรรม รู้จักบ่ ก็เป็นซั่นล่ะ นั่นแหละคู่กรรม รู้จักบ่ ให้มันทัน จะจอบแต่เครียดให้ผู้อื่นหลาย เจ้าสิให้ผู้ใดมาเฮ็ดถืกใจเจ้า แต่ตัวเจ้าเองก็ยังบ่เฮ็ดถืกใจเจ้าของ เจ้าของยังบ่ได้เฮ็ดตามใจที่ผู้อื่น ที่เขาสั่งว่าให้เฮ็ดจั่งซั้น ให้ไปจั่งซี้ บ่ โลด มันยังพาบ่เอา ความอยากได้ดังใจ มานะทิฏฐิก็สิบ่เข้าใจอีกเนาะ ความอยากได้ดังใจ นี่แหละความอยาก ตัณหาคือความอยาก อุปาทานคือความยึด ถ้าบ่ถืกใจก็จอบ ถ้าไปนรกเด้ สูนขึ้นนั่นแหละ ไปนรก อยากก็ แต่ว่าทุกๆ คนอยู่นี่ ธรรมะแท้ๆ คือเครื่องกระทบที่ด่านั่นแหละ ในจั่งซี้เพิ่นบ่ให้อธิบายดอก แต่ว่าอธิบายขอนไม้ฟังมันก็ต้องอธิบาย แม่นบ่ล่ะ ขอนไม้ มันยังเปิกยังหนาอยู่เด้ ผมมันแป้นปีกก็สั่น เฮ้ย กังขาเทียบกับความเพิ่นแป้นปีกแท้ ขอนไม้ ขอนไม้แก่นๆ เลย บ่แม่นธรรมดา แล้วก็เลื่อยย่านอีก ขนาดเลื่อยเกินยันย่าน พวกไม้แสนพันพวกนี้ รู้จักบ่ล่ะ ก็เอิ้นเลื่อย ผู้ใดมาเลื่อยนี่ โอ้โห เขาส่ายหน้าหนีเบิด ก็คือพวกเจ้านั่นแหละ แต่จั่งว่าพยายามรู้ทันความคิดของเจ้าของเอง อย่าให้มันตกสู่ใต้อารมณ์ ความคิดอันใดที่ไม่ก่อเกิดอารมณ์นะ ความคิดอันนั้น หรือว่า ในความคิดอันนั้นที่ไม่ก่อเกิดอารมณ์ ภพได้ขาดสิ้นแล้ว ภพได้ดับไปแล้ว เนี่ย เข้าใจบ่นี่ ภพได้ขาดสิ้นแล้ว ที่มันบ่มีอารมณ์เด้อ อารมณ์ทั้งพอใจและบ่พอใจนี่ ต้องให้รู้มันเท่าทัน ความคิดที่มันมีอารมณ์เข้าไปปนอยู่ในหั่น ในความยินดีพอใจ กับความบ่ยินดีพอใจ ถ้ามีอารมณ์ความรู้สึกตัวนี้เกิดขึ้น ภพเกิดแล้วเด้อ นั่นแหละคือเฮาเป็นหยังจึงไปหาสร้างหม่องเกิดไว้ก่อนที่ของที่สิตายออกจากร่างกาย มันไปสร้างไว้แบบนั้นแหละ ให้มันรู้ทัน มันทันมัน นิพพานได้เบิดชาตินี้นา นิพพานมันแม่นของยากอีหยังเด้เดี๋ยวนี้ ดับความยินดีพอใจเท่านั้นหนึ่ง ก่อนที่มันสิยินดีพอใจ ความคิดมันสิเกิดก่อนนะ เกิดไปแล้วมันก็สิเกิดความรู้สึกแบบลุ่มหลงคลั่งไคล้ในสัตว์สิ่งของ เห็นบ่ แบบลุ่มหลงคลั่งไคล้ นั่นแหละภพได้เกิด เนี่ย แต่ว่านี่ก่อนที่เกิดมันคิด คิดแล้วก็จินตนาการวาดภาพ เมื่อจินตนาการวาดภาพแล้วก็จะเกิดความลุ่มหลงคลั่งไคล้เป็นอารมณ์ แต่ความเกลียดเด้ มันก็คิดคือกัน เอา บ่หาบ่ยากดอก คิดถึงคนที่เคยผิดกันมาก่อนแต่ปีกายนี่เนาะ คิดไปจั่งใดนั่น คิดบ่ ภาพหน้าขึ้นมาบ่ อยากให้มันฉิบหายสาปแช่งบ่ นั่นแหละ อารมณ์โกรธไปนรก เท่านั้นหนึ่งเด้ บัดนี้ให้รู้เท่าทันความคิดว่าสิ่งที่คิดนี่เป็นโทษหรือเป็นประโยชน์ แต่ว่าเป็นโทษนะ เป็นโทษ คำว่าโทษนี่คือเป็นปัจจัยให้การเกิด ทั้งเบิด ทั้งความพอใจและไม่พอใจ ให้ฮู้ว่าเป็นโทษ อันนี้คำว่าโทษนี่ โทษโดยธรรมเด้ บ่ได้ว่าโทษแบบโลกๆ เด้นี่ โทษนี่เป็นโทษแห่งความไปเกิด เข้าใจบ่ล่ะ โทษนี่เป็นโทษแห่งความไปเกิด มันสิไปเกิดดีก็ทุกข์คือเก่า คำว่าดีนี่สวรรค์ก็ทุกข์คือเก่า เป็นอินทร์พรหมพระราชาก็ทุกข์คือเก่า เนี่ย นี่เอา มีต้องเอาหม่องมันสำคัญสำคัญเลยเด้นี่ คำว่านี่ บาดนี้สิไม่เป็นโทษเด้ คือเฮาบ่ยึดความมีตัวตน คือเฮาบ่ได้ลุ่มหลงในสิ่งที่เฮาพอใจละ เฮาไปหวังประโยชน์จากสิ่งที่ทำ เข้าใจบ่ล่ะ คือจั่งเฮาให้ทานกับสัตว์นี่ ให้กับสัตว์กับคนกับหยังก็แล้วแต่นี่ ให้ไปเลย เฮ็ดไปเลย แล้วไปเลย แล้วก็บ่ได้ยกตนขึ้นมาอวดอ้างว่าเจ้าของให้ทานมาก เฮ็ดเพื่อเป็นนั่น เฮ็ดเพื่อได้นี่ เข้าใจบ่ล่ะ บุญ คำว่าบุญนี่บ่แม่นไปรอสิไปใช้มันบาดตายเด้ บ่ต้องไปรับดอก ในปรโลกนั่น รับแม่งเดี๋ยวนี้แหละ รู้จักบ่ล่ะ ดับเดี๋ยวนี้ ดับเดี๋ยวนี้ จะไปคิดอีหยัง ขนาดเฮาว่าให้ เฮาด่าอยู่เดี๋ยวนี้ เป็นผู้ที่เฮาเคารพรักเนาะ ก็ยังเครียด ภาษาหยังกับผู้อื่นแม่นบ่ซั่น จักแล้วผู้อื่นบ่เครียดนี่แหล้ว เครียดให้แต่ผู้เดียวนี่เนาะ เป็นจั่งซั้นแหละ ให้มันทัน เข้าใจบ่ล่ะ นิพพิทะมันแปลว่าความดับ ดับหยัง ดับความคิด ดับความคิด อวิชชาแปลว่าความบ่รู้นี่ ในความบ่รู้ของเฮาก็คือความอยาก ในความอยากของเฮาก็คือความยึด อัตตวาทุปาทาน ถือตนเป็นใหญ่มั่ง ถือความคิดเห็นของเป็นใหญ่มั่ง ถือสิ่งที่เจ้าของเคยเฮ็ดมาเป็นใหญ่มั่ง ถือความชอบใจพอใจอย่างเดียวเป็นใหญ่มั่ง บ่ได้ถือความชอบธรรมเด้ ถูกต้องกับถูกใจมันคนละเรื่องกัน เนี่ย คนส่วนมากมันเอาความถูกใจ ถ้าเว้านำดีก็เฮ้ย ยิ้ม รื่นเริงบันเทิง เบิกบาน เนาะ อย่าทั้งหมด ถ้าฮ้ายก็เอาน้ำตาเอาเป็นอาวุธออกมาอ้างเฮาโลด ปานว่าเขาสิใจอ่อนเด้ล่ะนี่ ฮั่งเหี้ยมกว่าเก่าอีกเนาะ เป็นจั่งซั้นแหละ นั่นแหละ จึงบอกว่าความลับสุดยอดหรือเทคนิคในการดับกิเลสดับตัณหาของ เพื่อให้ถึงพระนิพพานคือการหยุดความคิด ง่ายกว่าครูเขต ง่ายอยู่เด้คำเว้าเนาะ แต่ว่าเฮ็ดอีหลีเนี่ยมันจักสูนอยู่เด้ เวลาผู้ใดด่ากูก็ซ่างเนาะ ก็จั่งซั้นแหละ เป็นจั่งซั้น ยายามให้มันทัน ให้มันฮู้ว่าอันใดเป็นโทษ อันใดเป็นประโยชน์ โทษโดยธรรม ประโยชน์โดยธรรมเด้ คนละเรื่องกันเด้อ กับโทษแบบโลก นั่นแหละ เอา พอเมือ สาธุ